ใส่ปลาแดกนำ ต้องใส่ส้ม เพราะมันเค็ม แต่ใส่ปลาแดกแล้วมันน่ะเค็มกว่าเก่าอีก แม่นแล้วก็แต่มันเค็ม ตอนนี้กำลังก้อยปลาตองนะครับ คู่แข่งเชฟกระทะฮ้าง คนกะฮ้าง เคยเป็นกุ๊กในโรงแรมห้าดาว ไปก้อยปลาให้ฝรั่งกิน กลางติดคอฝรั่ง ผู้จัดการเลยไล่ออก ฝรั่งเคยกินแต่ก้อยปลาฉลาม อีกไป หัวขาว แล้วพี่ย่องมันกินบ่ ไอ้ช่วงคือสิแซ่บ แซ่บอยู่ นะ เดี๋ยวที่เราสับหมดเลย อย่าว่าส่งนี่แซ่บอีหลีแหละ มันเป็นกลางต่อ ใส่ลูก ขาวๆ หมอหุ่นไปเรื่อยๆ หน่อยขาวๆ โอ้ ปรุงสองคนเลย ไม่ธรรมดาเลย คนหนึ่งปรุง คนหนึ่งคั่น โอ้ มาเลย หอมกับหัวไปหน่อย หัวเองกับมือ เชฟสั่งมาพิเศษนะครับ สั่งมาในงานนี้โดยเฉพาะ ชิม ชิม โอ้ ซีมหลายโพด โอ้ ส่ำนั้นแหละ จั่งสิฮู้เรื่อง กินน้อยก็สิฮู้เรื่องบ่ เป็นจั่งใด ขาดมีหยัง เปรี้ยว ฮะ เปรี้ยว มันส้ม ขาดเปรี้ยว บักนาวเข้าไป แซ่บ แซ่บไม่ยังบักนาว ฮะ ใส่หมูแดงแท้เนี่ยว่าบ่ได้ใส่หมูแดง อ๋อ ใส่หมูแดง ใส่หมูแดงหน่อย บ่เป็นหยังดอก ชิมกัน ชิมกัน ชิมกันเดี๋ยว มัน แต่คนก็ เอาลุงตักก่อน แต่คนก็มักบ่คือกัน มักบ่คือกันเนาะ บ่แม่นว่าหลงอยู่ เปรี้ยวอยู่ เปรี้ยวแน่อยู่ ฮะ มันบ่คือเปรี้ยวมะนาวเนาะ เปรี้ยวบ่ได้ มันสิแล้วพอแล้ว มันพ่อบ่เล่า หมายถึงเจ้าของ โอ้ย กูเอามาแค่ห่อเดียวเอง มันสิหมดไปบ่ ฮะ มันมีห้าคูณแปดกับห้าคูณเก้าอย่างละแพ็ค บ่ เอามาแค่ห้าคูณเก้าแพ็คหนึ่งแล้วกะ บ่ ก็ไม่ยอมว่ามาห่อข้าวให้ซุมนั่น ก็บ่ได้ว่ามาห่อข้าวต้มเนาะ เออ นั่นนี่ พวกนึงนั่นนี่ นี่มัน นั่นนี่ นั่นนี่ ยังเหลือจะบอก กูห่อแค่สี่ถุง ก็ไม่ว่ามีคนเอามาแค่ว่ากันละ ไม่มันเค็งเขานะแม่พี่ตุ๊ก เออ นั่นแหละ แค่นั้นแหละ กะย่าง ย่างน้อยๆ ย่าง 10 บาท เออ เท่านั้นแหละ เอาพวกนี้ก็ไปเพิ่มมาหาใหม่ ไม่ว่ามาขอคนอื่นก็เลยตั้งใจว่าจะพูด ไอ้เจ้า มันมาเข้มเลย เข้มอยู่ครับ นัวพอไป เผ็ด จะมาเผ็ด จะก็แยกเอาเฮ็ดปรุงต่างหากว่า ผู้อื่นที่กินนำบ่ได้ โอ้ย ผู้ใดเป็นคนเฮ็ดวะ มันจะได้ครับ มันบ่ แซ่บดีเว้ย หมูเซฟกระทะห่าง ว่าบ่แซ่บเลย เลยขาดไปน้องของให้ป้ากิน เดี๋ยวเขย่า บ้า เออ เขาจะ ปล่อยปลาใส่ปลาแดกอยู่บ่ เดี๋ยวแล้วนี่เขา บ้าดิ นั่น บ่ใส่ปลาแดกมันสิแซ่บ ปลาแดกพื้นบ้านเฮาเด้อ ฮะ มันจะอร่อยว่ะ ลุงนาย เพิ่มข้าวคั่วอีกแน่ เออ เออ เพิ่มข้าวคั่ว โอ้ย สุดยอดเลย ลองก่อนเอา ลูกน้องหนู ไป ไป ลูกน้องที่ได้สิผ่าน เออ ได้สิวะ จะเป็น โอ้ย มาแซ่บนำข้าวคั่วคนก่อน โอ้ย ขี้กะโม่ เอา อันเพิ่นบ่โม่ดอกเนาะ จะให้คนตำข้าวคั่วบ่ เขาสิตักให้อยู่ว่าเขาคนแล้ว วันยามมาตรงให้เรา เดี๋ยวก็ได้ตามคิว ใครจะว่าตามคิวเลยก็ถูกภาษาไทยเนี่ย แหน่ก็มีผักแก้วอันนี้เนาะ เอา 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 มันสาบโหดเนาะ เออ ทำนี่แหละพอดี โอ้ กระจายดีว่ะ เอ้า ซิม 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 เอาไปให้ลูกค้าเขาเถอะ ขอหากินน้ำดอก ผู้หญิงกินก้อยปลาบ่ ก็สวัสดี สวัสดีครับ แม่ยายนะยาย มันสุกแล้ว